안녕하십니까, 용울라즈입니다. 2020년도도 내일이면 이제 마지막 날인데요. 한 해 동안 고생들 많으셨습니다. 저희 집에 염자꽃이 활짝 피기 시작하는데요. 이거는 꽃이 잘 핀다는 일본 염자입니다. 일본 염자는 잎이 이렇게 조금 길쭉해요. 일반 염자보다는 잎이 조금 긴데요. 줄기는 작지만 꽃 봉우리가 보이시죠? 바글바글 합니다. 지금 한 30% 정도 폈는데요. 바로 옆에 일반 염자가 있는데 목대가 정말 어마무시한데요. 작년에 북에서 못 나와서 가지를 이렇게 다 잘랐거든요. 자른 가지에서 이렇게 새순이 또 엄청 나왔습니다. 나왔는데 봄부터 가을까지 노지에서 햇빛에 달달 볶은 결과 이렇게 또 가지를 많이 쳤는데도 불구하고 꽃봉우리가 많이 맺혔답니다. 염자는 겨울에 보통 꽃이 피기 때문에 이렇게 꽃이 피지 않는 황금염자나 우주목들은 지금 복도에 다 있습니다. 올해도 복도에서 귀향살이 하고 있습니다. 여기는 미니 염자인데도요, 목대가 제법 굵은데도 아직 꽃이 안 피고 있습니다. 이쪽에 우주목은 어마무시한데요. 우주목이 정말 꽃 피우기 어렵나 봐요. 세상에서 제일 작은 염자가 맞나요? 정말 보이시나요? 이렇게 검지 손가락만 하거든요. 그런데 꽃이 활짝 폈습니다. 이렇게 작은 염자가 꽃이 핀다고요? 일반 염자는 아니고요. 이것도 꽃이 잘 핀다는 일본 염자입니다. 제가 손으로 들어볼까요? 소라 껍질 속에 심겨져 있는데요. 정말 작습니다. 그런데 이게 어떻게 꽃이 필까요? 자, 문제를 한번 풀어볼까요? 제가 살짝 뽑아볼게요. 뿌리도 다 나 있습니다. 자, 이게 뿌리거든요. 이게 왜 이렇게 가능할까요? 자, 다시 살짝 심어 놓을게요. 조심. 뿌리 안 다치게. 나중에 다시 심어야 되겠습니다. 자, 이게 어떻게 가능하냐면요, 가을에 꽃봉오리가 살짝 맺었을 때 가지를 한 가지 잘랐습니다. 잘라서 한 자른 부분 2, 3일 말린 뒤에요, 이렇게 작은 화분에 소라 껍질 화분에 심었는데요. 그리고 난 뒤에 흙이 마르지 않게 촉촉하게 해줬더니 뿌리가 나오더라고요. 근데 이렇게 꽃이 필 줄은 몰랐네요. 저도 베란다는 등한시 하는데요, 오늘 갑자기 이렇게 또 와보니까 꽃이 활짝 펴갖고 있습니다. 겨울이니까 겨울에 피는 꽃들은 대부분 오래 가거든요. 한동안 세상에서 제일 작은 염자꽃 실컷 보게 생겼습니다. 여러분들도 한번 해보십시오. 그리고 염자는요, 꽃핀 가지를 삽목을 하면은 아무래도 꽃이 조금은 빨리 피는 것 같더라고요. 이거는 꽃이 잘 핀다는 일본 염자이기 때문에 더 빨리 피겠죠. 오늘은 세상에서 가장 작을까요? 자, 꽃이 핀 염자를 보여드렸습니다. 오늘도 용울라즈였습니다.